อยู่ทางหลังพุ้นละ ย่าชีมาหาลุงเสือเพิ่นว่า เพิ่นลุงเสือก็ ไปใส่ของ ฮะ น้ำครับ ยามเขาทางไปใส่ อันนี้พาใส่ ไปล่ะ ไปทางใดล่ะ มาทางพี้ สิไปนั่งลี่อยู่หั่นบ่ติ ตอนคลิปเมื่อกี้ไม่กล้าถ่ายนาน ฮะ ที่ถ่ายพระไม่กล้าถ่ายนาน เออ ก็นั่นแหละ เดินรอบๆ เอา โอ้ย ฮ้อน คือฮ้อน คือเอาแท้ ฮะ หากินโลดแล้วว่า โลดอะ เราบ่กินข้าวได้ เราได้ เจ้าได้หยังมาให้เรากิน บ่ได้ได้หยังแล้ว ว่าสิเอาข้าวปุ้น ถ้าเพิ่นฉันอีก เพิ่นฉันแล้วก็ไปกินข้าวแล้วเฮากิน เสืออย่าโดดน้ำนะ วันนี้วันบุญอย่าโดด อย่าโดด ว่าสิเอาข้าวปุ้นมาให้ลาว เพิ่นฉันเพลแล้วก่อน เออ เพิ่นแล้วล่ะได้ แล้วล่ะบ่ ไปแล้วไปโลดไหน รถก็ออกบ่ได้แล้ว เขาตันไว้เบิดล่ะ รอเลิกงานดูเลย เลิกงานมาแล้ว ไปไม่ได้ โอ้ เลิกงานบ่ได้แล้ว เพื่อสิเลิกค่ำพุ้นแล้ว คันจอดอยู่พุ้นน่ะออกได้ง่ายอยู่ เขามาจอดในมันออกไม่ได้ เออ เขาเจ้าก็จอดตันทางไว้เบิดนะ สิจงทางออก ตอนมาใช่ไหม มาได้ ตอนนั้นรถยังไม่มาเยอะ ตอนเข้ามานั่นแหละไม่มีรถ อีตอนแรกนะเขาจอดเขาเว้นทางเข้าทางออกอยู่ บัดนี้ตันไอ้ตื้อเลย เออ ซุมมานำหลังที่จอดเบิด อีหยังนั่นน่ะ ปลาหั่นแหล้ว ปลาบ่ โดด ปลา ตอนนี้ลูกเสือนั่งดูปลา น้ำหลายเนาะ เพิ่นขึ้นมาจนฮอด ฮะ ใช่ พักขึ้นนอนบน มาไปกินข้าว กินข้าว ให้สัมภาษณ์เนี่ยสักหน่อย อยากสัมภาษณ์ติ โอนขึ้นเนี่ย ยิ้มไปเปยบ่ นี่พร้อมละ พร้อม ยกหัวยกเพมา ได้รอบกี่เดือน จำบ่ได้ จนลืมข่าว ข่าวแล้ว เซอร์ไพรส์แม่นบ่ บ่ได้บอกหยังเลย ว้าย คนนี้ละบอกมา บอกอยู่ บอกอยู่ว่าสิมา เออ เดี๋ยวว่าเซอร์ไพรส์ลูกชาย เออ พระทั้งหมดเท่าไหร่นะคะ พระทั้งหมดกี่องค์ กี่รูป บ่รู้ค่ะ สินับตอนก่อน เยอะมากเลย น่าสิเกือบ 200 มาทั้งอำเภอบ้านม่วงเลยเนาะ ใหญ่จริงๆ เนาะ ปีแล้วจักร้อย ปีแล้วบ่หลายปานนี้เด้ ปีที่แล้วก็ตัดประมาณ 50 กว่า ปีแรกได้ 50 แต่ปีนี้ ปีที่แล้วไม่เยอะกว่านี้นะ ในพรรษา มันต่างกันนะ ในพรรษากับนอกพรรษา ปีนี้หลายคักอีหลี แล้วก็พี่น้องชาวบ้านสารสีหมู่ 13 นะครับ เป็นเจ้าภาพร่วมกันนะครับในช่วงนี้ คนก็หลาย รถจนบ่มีหม่องจอด มันก็ฟังเบิ่งว่าจักร้อย เพิ่นสิเฮ็ดพิธีบายบ่ ถวายตนแล้ว ถวายตนแล้ว สินั่นแล้วไปแห่บ่วันนี้นั่นเลย แม่ตนละขึ้นถวาย ถวายแล้ว แม่ตนขึ้นถวาย ไป เอากลับไป หากินข้าว พ่อเจ้าแล้วบ่ได้กิน เออ พ่อเราบ่ได้กินหยังดอก ตัวนี้ขึ้นไปทำงาน แล้วบ่กินหยังแม่นบ่ เราบ่กล้าไปใกล้เด้อ คนหลายปานนี้ แล้วก็นั่งลี่อยู่สิแหละ สองพี่น้องทุกคนยังบ่คือกันเนาะ คำบ่หามาให้กินแล้วก็แล้วแหละ บ่ได้กิน ไป เดี๋ยวเทื่อมีข้าวปุ้นนี่หยังจั่งเอามาให้เรา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะ จอม ฮักบ่ได้ฮ่วมห้อง หัวใจน้องแตกสลาย ดวงชีวิตเสียสละเพื่ออ้าย ยามถึงวางทางตัน บ่ยอมปันใจกายให้ผู้ใดครองได้ เหตุเพราะมารดาไท้ เพิ่นเจ็บใจในอดีต แม่กีดกันฮักน้อง เลยตายคองอยู่ง่าจวง พี่น้องเอ๋ย ไปก่อนนะ ค่อยไปนั่งพูดนะ ไปนั่งไส ฟังก่อนท่านทั้งหลายฟัง บรรยายตามนิทาน เป็นเรื่องแต่โบราณ เป็นนางอัวได้ไปเก็บหม่อนมา เขี่ยหม่อนนอนลุกไม้ นางอัวได้ไปแต่เช้าจนเพ็ญแล้วก็บ่มา จนเพ็ญแล้วก็บ่มา ผู้ลูก พ่อใหญ่เสือได้ถุงอีหยังล่ะพี่น้อง มาจากนี้แหละ โอ้ย ฮ้อน